สวัสดีจ้า สาวธาตุพนมพาเที่ยว มื้อนี้ก็พามาย่างเลาะตลาดนัดไทลาวอำเภอธาตุพนม จังหวัดนครพนมพี่น้อง บรรยากาศมื้อนี้ก็เป็นเช้าบรรยากาศของวันจันทร์ค่ะ เอาบ่ กล้วยหลายขนาดเลยค่ะช่วงนี้ เอาบ่ไป ทำยังไงเลยนะ หม่องนี้เป็นหม่องขายผักราคาส่งพี่น้อง จะไปเบิ่งข้างในกัน บัวหิมะ โลจักบาทอะคะ บัวหิมะ 25 จ้า โอ้ โล 25 ปลาอีพ่อก็ได้กินหลาย เอาเพิ่มอีก ปลาเนื้ออ่อน หน่อยก็วิทยา เกาลัดลาวพี่น้อง คุณจะเทิงบ่ เดี๋ยวข่อยสิไปไอ้ช้างไอ้เด่น อันเอาไปฝากไว้ในอัน ข้าวจี่ลาว แบบมีไส้ก็มี อันจักบาทอะคะเอื้อย 30 โอ้ อันละ 30 น้ำผึ้ง นางเอามาสองขวด นางมีขวดหนึ่งนางเอ้ย ใช่ เอาไปเนี่ย เดี๋ยวเราจะให้ขวดหนึ่ง โอ้โห เลยยังไม่มาออกเอง มาจะเรียกยังไม่มาได้ แล้วมันไปแม่ มันใช้บัตร ปลาเนื้ออ่อน โลจักบาทนะคะ 340 โอ้ 340 ตัวใหญ่ๆ นั่นน่ะ อันนี้ใบๆ เอาของเจ้าลง ลง ลงแล้วน่ะ รับใหม่ ใหม่ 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 ไปเลย ปลาเนื้ออ่อน ปลาเนื้ออ่อน ปลาเสื่อม โล 20 จานละ 100 เขาบอก บรรยากาศตอนเช้าค่ะ ตลาดนัดไทลาว อำเภอธาตุพนม จังหวัดนครพนมพี่น้อง บรรยากาศเป็นเช้าวันจันทร์ เออ แต่ยังว่า ได้ที่เรียบร้อยแล้วนี่นะ ค่อยๆ นะจ้า โลก็โล 300 เลย ไอ้ที่นี่ ปลากดโลละ 120 ถั่วดินก็มี โลจักบาทอะแม่ 35 โอ้ย อยากได้แยงอยู่ตลาดนะ ไหมคะ เห็ดบด ฮะ เห็ดบดเริ่มออก กบ อันนั้นว่าเน่าแล้วก็ว่าถึงว่าคุณยายนั่งกินน้ำบริการได้ เจ้าขัดของแม่ไปเต่งกันอะไรก็ได้ ลูกแต่ยา ไปขวดถ้าคุณบัวคือเขาเนี่ยเจ้าไหวหัว 300 เนี่ย จักรวาลนี่แหละ แล้วอย่าด่าเขาหลาย เขาจะมีสาวลาวได้บ่ 40 บาทไง โล 7 ขีด โล 8 ขีด กินได้เลย มันเท่าไหร่นะ มันสิกินบ่เบิด แค่เครื่องบ่ได้ ใส่ตู้เย็นไว้ เป็นบ่ มันยังคือเก่า โล 8 โลจักบาท ซื้อไปให้ยาย 250 โอ้ 250 แบ่งกันบ่ เฮาคนละครึ่ง มันหลายโพด 450 บาท 400 บ่ได้บ่ ลูกต่อ เออ ฟันแบบหนึ่งเลยครับเจ๊ กุ้งเต้นปลาหลุด น้องปลาสดๆ เลย ร้อยเลยจ้ะ มาถึงสอง พญานาคเอาไปกลับมาอีกเลย ปลาในปลาตองพี่น้องร้าน ไข่มดแดง โอ้ เฮ็ดอันนั้น เฮ็ดกุ้งแห้ง เห็ดเผิ่ง กล่องจักบาทน่ะแม่ ร้อยเดียวจ้ะ โอ้ กล่องละ 100 ร้อยเดียว แม่นค่ะ งามๆ ไหม ค่ะ บ้านเสมอ นางเข้มเด้อ สามพวง 50 บาทเด้อพี่น้องเด้อ พวงละ 20 บาท 20 บาท สามพวง 50 เด้อ นางก็เยอะเด้อ อีกคนเด้ ปลารส 50 บาทจ้า กิโล ร้อยละเท่าไหร่นะเอื้อย โอ้ ร้อยละ 120 แวะกันเข้ามาที่นี่ตรงนี้ ท่านอยากจะได้อะไร เอาไว้ใช้ในบ้านในเรือน เอาไว้ใช้ในครัวเรือน หอยหอม หาเอาได้เลยครับ มาดูมาชมกันก่อนก็ได้นะครับ ไม่ซื้อไม่เป็นไร เจอกันก่อน ดูกันก่อน ถูกใจแล้วค่อยซื้อกัน อันนี้ปลาค่อเฮ็ดแล้วเรียบร้อย ขอบใจช่วยซื้อก็ขอบคุณ มาเด้อ มาเด้อ ปลารส ปลาเด้อ ปลาเด้อ ถุง 20 บาทเด้อ เด้อ ถุงละ 20 บาท โอ้ ปลาหลิน หน่อยๆ เท่านั้นครับ ท่านก็จะได้มีดใหม่ พระใหม่ไปใช้อย่าง ไข่มดแดง 20 บาทจ้ะ สามฟอง 50 จ้ะ ไข่มด กล่องละ 20 บาท ไข่มด ไข่มด กล่องละ 20 บาท 20 บาท จะเป็นจอบเป็นเสียมเป็นขวาน มันไม่มีของ มันใช้งานไม่ได้ ท่านอยากจะซ่อม เราก็รับซ่อมให้กับท่านครับ ขอเชิญนักเรียนแวะกันเข้ามาเลยครับ เรา ร้อยแล้วนะ 500 แล้วนะ ปกติมัน 400 มันราคานะ บอกใกล้ปีใหม่พ่อมึงเด้อ ผัวข่อย ที่มีเรา เฮ็ดแล้วเรียบร้อย ปลาค่อ เป็นอยู่เลยพี่น้อง ปลาค่อ นายชัยวัฒน์ มงคลวิจักร เจ้าของโรงงานตีเหล็ก บ้านนาทอน ที่ 5 ตำบลนาทอน อำเภอท่าโซ่ จังหวัดนครพนม วันนี้ได้นำสินค้าประเภท ใช้ในการเกษตร กล่องจักบาทนะเอ่ย โอ้ กล่องละ 50 มาจำหน่ายกับพ่อแม่พี่น้องในราคาคุ้มค่า เอาเบิดเท่าไหร่ เออ สิเอาไว้อยู่กับจังขา เดี๋ยวเขาจะเอาไปเลี้ยง เลี้ยง เลี้ยง ปลาค่อพี่น้อง ใหญ่ก็จะใส่บิด เป็นอยู่เลย หลายคนหา อันนี้ก็จะลงตัว กินที่รออยู่ 100 ต่อ 110 นะครับ กิโลครับ มันได้หลายกว่ากันเด้อ มันก็แบ่งกัน มันได้หลายกว่ากันเด้ เพราะว่าช่วงนี้เครื่องมันก็ยังไม่ได้ จิหล่อเป็นๆ เลย กินน้ำมันขนมนี่ อันนี้เพียงเดียวกัน พ่อค้าเอ้ย โอเคเอ้ย ไอ้เลิ่น กระเทียมเนี่ยโลเท่าไหร่ ให้ไปเลย นี่ยังชอบกระสือเด้อ ไป ห่อขุม ร้อยเดียวจ้า ยังเป็นอยู่เลยค่ะ หน่อควาย สดๆ มีกะต่อขุม ยังเป็นอยู่เด้ ขายจังได๋นะเอ้ย โล 550 จ้า โอ้ โล 550 หอยจูบ เห็ดบด นี่เอาไปร้อย อีกแล้วเดี๋ยวเอาวันนี้ลูก โอ้ ก็เราก็ต้อง ก็ไม่รวย ปลากำไรขนาดนี้ ไข่มดแดง จิหล่อหลายขนาดเลย แบบเป็นก็มี ตายแล้วก็มี ขายยาก น่าจะเป็นว่าเรื่อง ปลาดุก ปลาขอ ปลานิล หลาน ยังเป็นอยู่เลย เลือกได้ทานได้ครับ เนี่ยครับผม ผักหวาน แถมแล้วแม่นี่เลยไปเลย ผมมาเลยแม่เลย 4 บาท ปลาอะไรเนี่ย อันนี้มันเดียวมาต่อ เอาเบิดเลย ใส่เลย แค่พอดีโลค่ะ แล้วปริมาณเจ๊อ๋อ แล้วปริมาณ ปลาตองปลากด 120 ตัวนี้ ทั้งตัวไข่นะ ไข่เยอะ ไข่เยอะมาก แล้วก็น้อง อุ๊ยตายแท้ บรรยากาศตอนเช้าค่ะ ตลาดนัดอำเภอธาตุพนม จังหวัดนครพนมค่ะพี่น้อง นี่เลยนี่ซื้อปลาเมื่ออยู่ อยากให้กินนี่ ได้อยู่ไหน ปลาเนื้ออ่อน ปลายอน ปลาตองหลาน บ่ ถามมันสิเอาแล้ว ข้อยสิพามันลงมา ข้อยบ่ไหวแล้วนะ ปลาไหม